আর উগ্গোত্তে সিয়নদারি, ঢাকা। বিয়ে বলে তিন্নো গরিগ্যে। মিডিয়ার মাধ্যমে একটাকে তালাকও দিয়েছেন। বিমানবালা, বিমানবালা উগ্গোর লই ফেম গরি ফেলাইয়ে। এইসব। বিমান এক্কেরে লম্বা, চেহারা এক্কানা সুন্দর। ইবা হুজুর তো বড় খোয়াইশি হুজুর, বাংলা শিক্ষিত। ইবা ইবারে দেইক্কে, আঁরার দেশর উগ্গো বোয়ালখালীর ভাষা নু আছে না, পড়ে না চোখের পলক। মলইয়ে চোখ কন্ডে গলাই দিয়ে চ। এনো তো হাম্মো গুন। এইসব হন নি? উনে এনো হাম্মো। আফসোস। বউ তিন্নো আছে, তিনটা বিবি। উগ্গোরে মিডিয়ারে জানাইয়েরে তালাক দি ফেলি। তালাক দিয়ার ফরে আবার হঁত্তে হঁত্তে ঘরত গলাই ফেলাইয়ে। তো মিডিয়া যেইল্লা জানাই তালাক দিয়ো, ঘরত গলা দে মিডিয়ারে ন জানাবি? একটু বলেন না। ঘরে ঢুকাইবার সময় তো মিডিয়ারে কি দিয়া ফরিবো? আর বউরে যেত্তে তিন তালাক দে, ইবার আছে না? ন মাতর কা? এ মলই ইবা গলাই ফেলাই দে ভাই। আপাতত কমপক্ষে ইল্লা ইশারা দিলো, হালকা গরিয়েরে। যেনে এনে লাইন গরিলো তিত্তু। ইতে ছাড়ি দিলে। এত বড় বদমাশ তারা। এরকম আরেকগো ঘটনা অইয়ে। ফসিম হুজুর, হুজুররে আই বুঝার দেরি, হুজুর, ও দেখি, আমি বিবিকে, মাথা গরম আছিল, ঠিক নু আছিল, বউরে তিন তালাক দি ফেলাই। তো হুজুরে হদে, বে তিন্নো মারি দিয়স না? হদে অয়। হুজুর দে ইবে, মাথা আছাই নিবে, ফেট্টো। ফেট্টো, ও আঁরার গুনোত্তে কেন তো চোখ শরম অইলে আছে। উনত্তে ইয়ানো নাই দে। ইতারাত্তে ইয়ানো নাই। ফেট্টো হদে তিন্নো কই ফেলিস না? হদে অয়। তো ফেট্টো হদে ইল্লা ইশারা দিয়া ফরিবো। হদে বুড়িগা হদে ইল্লা ইশারা গইল্লে। হদে ইবারে একজনরে বিয়া দিবে, ইতে যদি ইবারে তালাক দে, তারফরে তুঁই কবুল গরি লইত ফারিবে। ইতে হদে মানুষ এইল্লা ফাইয়ুম হডে, উম ফাইয়ুম হডে, হুজুরে হদে বারে কা যাইতে। হত্তর কাম মাসা, আঁর ফুতের ফুত 2 ঘন্টার লাই চুক্তি গরি মসজিদত কাম গরি ফেলাইল দে। আল্লাহ এগুনরে লাজ শরম দি তৈয়ার ন গরে। এগুন ফাতল গোস্সা অই যার দে। হদে আঁর বিয়াই উগ্গো ওয়াবি ফরি গেই গই। হুজুরে হদে আঁরে চাই চাই দুনের দে ফাল্লা। আরাম ন ভাই, তোঁয়ারে ন চিনি আঁই। হায়া শরম গেই গই। মাজারত কিনি চুমা দিলে বেদাত। জুলুস বেদাত। মার, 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 জুলুস বেদাত। জুলুসত যা যাইতো না। মিলাদুন নবী বে নয়া জিনিস। ঈদে মিলাদুন নবী বেদাত। উন রসুলে পাকের জমানায় ছিল না তো। আমার কথা কইলে। রসুলে পাকের জমানায় ছিল না, জুলুস ছিল না, মিলাদুন নবী ছিল না, ওরস ফাতিয়া 4 দিন না চালিয়ে গুলো। নুরুন নবীর জমানায় ছিল না, সাহাবায়ে কেরাম করে নাই। তো তুই যে ভাই মাদ্রাসাত এত বড় 30 ফারা কোরআন শরীফ ফাহাড়ে পর্বতে ন গজে দে, এইল্লা কোরআন শরীফ উগ্গা ঢাকত রাখি, হঅরগান তুলি ফোয়া উগ্গা যে হাম বানাই দিলি। ইয়ে নবীর যুগত আছিল নি? ইতারা ফাতল গোস্সর। এত রুকু কোরআন শরীফ ফাহাড়ে পর্বতে ন গজে দে। ইবা ঢাকত রাখি যে হঅরগান তুলি উগ্গা কোমলমতি ফোয়ারে যে জেনা গরি ফেলালি, বলাৎকার গল্লি। ইয়ে নবীর জমানাত আছিল নি? ইয়েনরে বেদাত ন হলি? বিরক্তি লার না? এগুন অবাজান, আল হক্কু মুররুন, তিতো অইলেও হজম গর। তিতো অইলেও হজম গর, এগুন ওয়াজ। লসর ভিতর আছো, আল্লায় আমল গরিবার তৌফিক দউক। বউত জনে হদে জাহাঙ্গীর হুজুর আঁসায়, এগুন আঁসায় দে না? আঁসায় দে না? আহা, আল্লায় বুঝিবার তৌফিক দউক। আল্লাহর পেয়ারা মাহবুব নবীর রওজা মুবারকত পর্দা মুবারক যেত্তে গরি গিয়ে, সিদ্দিক আকবর রদিয়াল্লাহু শাসনত আইস্যে, খলিফার দায়িত্ব লইয়ে। হঅ না, খলিফার কি লইয়ে? উগ্গা অন্ধ, অন্ধ। হত্তুন প্রশংসা উইন্যে দে সিদ্দিক আকবর রদিয়াল্লাহু। আঁধা অলত্তে বেশি জ্ঞান থাকে, বোবা অলত্তে আলাদা আকল থাকে। হেসে হন নি? ওরা তরাতরি দিয়েরে যা তো, দি দি গুট গুট জুদা গই। আঁর ওয়াজ ডিস্টার্ব অই যার গই। কি হইতাম আছিলাম? অনরা হাইতা ন, ইয়ান তো গালদি ন হঅ। ন, চা গুন হাইতাম ন। হুজুরর ওয়াজ হুনি, ইবা হদে ফরান যাইবো দে না, জিনিস ইবা ল। ইতে আরো বিস্কুট দে খুঁজের দে। চা তো লইয়ে লইয়ে। বিস্কুট ন দে দিয়ে না, লাভার লোক খুঁজি লইল দিতে। তোরার জানা আঁই হন সারি দি দি গেলে। অন্ধ। আজির অইয়ে। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু বিচার গরের, দামি দামি সাহাবীরা বসা, হযরত ওমর ইবনে আল খাত্তাব রদিয়াল্লাহু তাআলা আনহু, ওসমান জুন্নুরাইন, মাওলা আলী শেরে খোদা, হযরত বেলাল রদিয়াল্লাহু, হযরত আব্বাস রদিয়াল্লাহু, দামি দামি সাহাবায়ে কেরাম বসা অবস্থায় এই টাইমত আঁধা উগ্গা আই গিয়ে গই। আইনা আবু বকর? ডাক মাইল্লো দে, আইনা আবু বকর? আবু বকর কোথায়? হযরত ওমর রদিয়াল্লাহু তাআলা আনহুর মাথা গরম অই গিয়ে গই। হবু, আঁরা হনোদিন আমিরুল মুমিনিন ছাড়া হতা ন হই। এ আঁধাইয়ে কি হর দে? কি নাম ধরি ডাকিল দে, আইনা আবু বকর? ছি, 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 ছি। আইজো সিদ্দিক আকবর রদিয়াল্লাহু হানত ন ফোঁছে আওয়াজ ইবে। ওমরে থামাই ফেলার দে। হারে? আঁধারে। ছি, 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 ছি। মানে ইবারে কি গরি দঅ? দুঁরাই দঅ, বার গরি দঅ। একজনে ধরি বার গরি, এইল্যা ধরি, ওবা যঅগই, গুরুত্বপূর্ণ মিটিং চলের। আঁধার আরো আওয়াজ বাড়ি গেইয়ে গই, "আইনা আবু বকর?" হযরত ওমর রাদিয়াল্লাহু হদ্দে, "আইরে, ইতার মত হাঁছাইয়ে।" ভাইগ্য ভালা আঁত্তে দরজার ঢাকত থাকন আছিল, ইতারে দু টুকরা গরিবেল্লাই। ঠেলি বার গরের, ইবার আওয়াজ আরো বাড়ি গেইয়ে গই, "আইনা আবু বকর?" হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর কান মোবারকত আওয়াজ ইবা ফোঁছি গেইয়ে গই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, "ইয়া আমিরুল মুমিনিন, যঅগই, যঅগই, যঅগই। না, কিল্লাই আইস্যে ডাহ।" ইবা অন্ধ, কিল্লাই আইস্যে? আঁধা মানুষ। ডাইক্যে। ওবা, তুই কিল্লাই আইস্যো দে? হদ্দে এঁডেত্তুন সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে ইবা হন? সিদ্দিক আকবর হদ্দে আঁই, ওবা আমি। আনা সিদ্দিক আকবর। অনরে এক্কানা ধরিত ফাইজ্জুম না, আঁই তো চোখ আঁধা। অনরে ধরিত ফাইজ্জুম না। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, বউত, তোঁয়ার বাড়ি হডে? হদ্দে আঁই বউত দূরত্তুন আইস্যি দে। কিল্লাই আইস্যো দে? হদ্দে অনরে উগ্গা সালাম দিয়ুম নি, অনর শরীল মোবারক্কান ধরিগুম, এক্কানা চুমা দিয়ুম। সুবহানাল্লাহ। বড় গরি ন হদ্দে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর আত মোবারক ধরিগিয়ে। উগ্গা কফালত তোয়াই লইয়েরে উগ্গা কি দিল? চুমা দিল। চুমা দিল। সাহাবি বেগ্গুন চাই ন লই। ইবা এইল্যা কা গরের? অইতে অইতে ইবা আস্তে গরি চুমা দিয়েরে, আত দিয়েরে আঁধা চেয়ারাত্তুন দাড়ি মোবারক্কুন ধইল্যো। এঁডে উগ্গা চুমা দিত ফাইজ্জুম না? হদ্দে কিয়া? হদ্দে নুরুন নবী অনর দাড়ি মোবারকত ফু দিয়ে। নবী ফু দিয়ে they in আঁই জানি দে না। দুইয়ান, 3 নম্বর, ইবা অনর জুব্বা মোবারক না? হদ্দে অয়। আঁই এক্কানা হনো আত গলাইত ফাইজ্জুম না, বোতাম উগ্গা হনো খুলিবের না। আগুনর ফাম দিয়ে সুবহানাল্লাহ হোয়াইত ফাইত্তাম ন। হুজুর বই লই দে না, না। বুখারী শরীফর লাস্ট ফারাত আছে দে, উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ। আল্লাহর দরবারত কবুল গরাইত ফাইল্যে খালি জাগা, আসমান জমিনর খালি জাগা ফুরাই যাইবো, হদ্দে রহমতে, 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 রহমতে। সাগরর ফেনা ফরিমাণ গুনাহ অইলেও আল্লায় সোয়াব দিয়েরে ভরপুর গরি দিবো হদ্দে। সুবহানাল্লাহ। উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ, উগ্গা দরুদ শরীফ যদি কবুল গরাইত ফাইজ্জো, কিয়ামতর দিন কামলাল মিজান, মিজানর ফাল্লা কি অই যাইবো গই? বড় গরি হঅ। নয়। খুলিত ফাইজ্জুম না। সিদ্দিক আকবর দিয়ে হদ্দে, তোঁয়াত্তে খুলা ফইত্তো না, আঁই খুলির। আত গলাই না। হেডে কি? ইন্দি একবার, ইন্দি একবার, ইন্দি একবার। হেডে কি? ও সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, জগতে ন জানিলো, আঁই আঁধায় স্বপ্ন দেক্কি। মক্কাত্তুন মদিনা শরীফ নুরুন নবী যেদিন হিজরত গরের, আল্লাহর নবীর কদম মোবারক মক্কার জমিনত ফেলার দে খুশবু উডের দে, তুঁই কাঁধত লই ফেলাইলা দে। নুরুন নবীর ফা মোবারকর মুড়ি মোবারক এই অনর দুনু ঢাকদি লাইগ্যে দে। এহন ফইজ্জন্ত খুশবু বারর দে, এই খুশবুর হতা ফেরেশতা অক্কলে প্রশংসা গরের দে, আঁই আঁধায় নিজের কানে শুনেছি। ইবার নাম সিদ্দিক আকবর রাদিয়াল্লাহু, যার প্রশংসা ফেরেশতা অক্কলে গরের। বড় গরি। মক্কাত্তুন মদিনা শরীফ আধা মাইজ্জা রাস্তাত ওয়াদিয়ে মুহাসসর নামক এক্কান জাগা। যারা হজত গেইয়্যে ইন্দি আবাবিল ফাক্কি ফাত্তর মারিয়েরে আবরাহা বাদশার সৈন্য অলরে কি গরি দিল? ধ্বংস গরি দিল। ইন্দি যাইতে এক্কানা গুরগুরাইয়েরে যাগা ফরে। দুঁরিয়েরে? ইন গজবর জাগা। ইন কি জাগা? গজবর জাগা। ঠিক নে? এত এত দাঁড়ি লাকি, ফড়ি লাকি, 10 আতরি চুম্মা দর। রহমত ভাবিয়েরে। কাবা শরীফত্তুন 360টা মূর্তি আঁর নবীয়ে হদ্দে, আঁই বেগ্গুন দুঁরাইয়েরে কাবারে কাবা বানাই। কাবারে কাবা বানাই। ইতারা হদ্দে ইয়েল্লে হতা, ইন কাবা ন, আবার কাবা কি বানাইয়ে দে? 360টা মূর্তিরে বেগ্গুন ভাঙিয়েরে ফতে মক্কা 8ম হিজরি। আঁর নবী হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে কাবার উদ্দি তুলি দিয়ে। ওই আফ্রিকার কালা মানুষ হযরত বেলাল, উডো কাবাত। ইয়া রাসূলুল্লাহ, আরবত সুন্দর সুন্দর মানুষ আছে তো, ইতারারে তুলন, আর ইতারা হকদার। এডেত্তুন মওলা আলী শেরে খোদা রাদিয়াল্লাহু, চেহারা মুবারক বেশি সুন্দর, ইবারে অইলে তুলি দন। বেলাল, উসকুত, চুপ থাক। আঁই নবীয়ে হই দিন আদেশ, উডো, হডে? হঅ না? কাবায়ে মুআজ্জামাত উডো, উডিয়েরে উগ্গা বড় গরি আজান দঅ, সারা পৃথিবীত মোমেন অলর ঘরে ঘরে যেন ফোঁছি যায়গই মতো। হযরত বেলাল রাদিয়াল্লাহু উডি গেইয়ে গই। ও বেলাল, আজান দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এক্কানা বেতাল মিক্কা ন অন না? দেখিয়া। হদ্দে মদিনা শরীফ থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? হ্যাঁ, আগুনের ইংরেজি হইদ্দে না? মদিনাত থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? এহন তো অনর রসুল আঁরে ডাইরেক্ট কাবার উদ্দি তুলি দিয়্যো, এহন হইক্কা ফিরি আজান দিয়ুম? ওবা মলই অল, ওবা ওয়াহাবি, বাতেল, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামী দল অল, চাই উত্তর দঅ। এহন হইক্কা ফিরি আজান দিবো? তুই তো জিয়ারত গরর দে কবরস্থানর মিক্কা। ফডর গরি মুনাজাত গরিবার সময় ইক্কা ফিরি গেইয়ে গই। ফেটি বেলই। কেসা হুজুরে খুতবা দিয়ে দে। ফসিম মিক্কা না ফুজু? যিক্কা ফিরগি ইক্কা কাবা। দোয়া গরেদ্দে রি। মুসল্লিরে লইয়েরে কি গরেদ্দে? খুতবা ফরেদ্দে, মিম্বরত কি গরেদ্দে? দোয়া গরেদ্দে। কাবার মিক্কা ফিরগি না মুসল্লির মিক্কা? তো তুই ফেটি বেলে ঘুরি গেলি দে। কাবা শরীফত হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু, ওবা মলই অল, ফতোয়া দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এহন হইক্কা ফিরি আজান দিয়ুম, আঁই তো ডাইরেক্ট কাবার উদ্দি। ও বেলাল, তুঁই কি ভুলি গেইয়্যো না? ইয়া রাসূলুল্লাহ, কি ন ভুলি দে? মা আমেনার শেকম মুবারকত্তুন, গর্ভ মুবারকত্তুন মৌলুদুর রসুল, আঁই যেদিন বেলাদতে মুস্তাফা অইয়্যি, আঁই নুরুন নবী যেদিন তশরিফ আন্নিলাম, এদিন আল্লাহর কাবা শরীফ আমার ঘরের দিকে ঝুঁকে পড়েছিল। আল্লাহু আকবার। কাবে কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেলাল, আমার দিকে ফিরে আজান দাও। হইক্কা ফিরি দিল দে ইয়া? কাবার কাবা। কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। আর উগ্গা সিয়নদারি ঢাকা। বিয়ে বলে তিন্না গইরগে। মিডিয়ার মাধ্যমে একটাকে তালাকও দিয়েছেন। বিমানবালা, বিমানবালা উগ্গল্লো ফেম গরি ফেলাইয়ে। এসো। বিমান ইকারে লম্বা, চেহারা এক্কানা সুন্দর। ইবা হুজুর তো বড় খোয়াইশি হুজুর। বাংলা শিক্ষিত। ইবা ইবারে দেইক্কে আঁরার দেশর উগ্গা বোয়ালখালীর ভাষা নু আছে না? পড়ে না চোখের পলক। মলইয়ে চোখ কন্ডে গলাই দিয়ে চ। এনো তো হাম্মো গুন। এসো হন নি? উনে এনো? হাম্মো। হাম্মো। আফসোস। বউ তিন্না আছে, তিনটা বিবি। উগ্গোরে মিডিয়ারে জানাইয়েরে তালাক দি ফেলি। তালাক দিয়ার ফরে আবার হঁতে হঁতে ঘরত গলাই ফেলাইয়ে। তো মিডিয়া যেইল্লা জানাই তালাক দিয়ো, ঘরত গলদ্দে মিডিয়ারে ন জানাবি? একটু বলেন না। ঘরে ঢুকাইবার সময় তো মিডিয়ারে কি দিয়া ফরিবো? আর বউরে যেত্তে তিন তালাক দে, ইবার আছে না? ন মাতর কা? এ মলই ইবা গলাই ফেলাই দে ভাই। আপাতত কমপক্ষে ইল্লা ইশারা দিলো, হালকা গরিয়েরে, যেনে এনে লাইন গরিলো তিত্তু। ইতে ছাড়ি দিলে। এত বড় বদমাশ তারা। এরকম আরেকগো ঘটনা অইয়ে। ফসিম হুজুর, হুজুররে আই বুঝার দেরি, হুজুর, ও দেখি। আমি বিবিকে মাথা গরম আছিল, ঠিক নু আছিল, বউরে তিন তালাক দি ফেলাই। তো হুজুরে হদে, বে তিন্না মারি দিয়স না? হদে, অয়। হুজুর দে উইবে, মাথা আঁচাই নিবে, ফেট্টো। ফেট্টো ও আঁরার গুনো তো কেন তো চোখ শরম অইলে আছে। উনো তে ইয়ানো নাই দে। ইতারাত্তে ইয়ানো নাই। ফেট্টো হদে তিন্না কই ফেলিস না? হদে, অয়। তো ফেট্টো হদে ইল্লা ইশারা দিয়া ফরিবো। হদে বুড়িগা হদে ইল্লা ইশারা গইল্লে। হদে ইবারে একজনরে বিয়া দিবে, ইতে যুদি ইবারে তালাক দে, তারফরে তুঁই কবুল গরি লইত ফারিবে। ইতে হদে মানুষ এইল্লা ফাইয়ুম হডে, এহন ফাইয়ুম হডে, হুজুরে হদে বারে কা যাইতে। হত্তর কাম্মা চা, আঁর ফুতের ফুত 2 ঘন্টার লাই চুক্তি গরি মসজিদত কাম গরি ফেলাইল দে। আল্লাহ এগুনরে লাজ শরম দি তৈয়ার ন গরে। এগুন ফাতল গোস্সা অই যার দে। হদে আঁর বিয়াই উগ্গা ওয়াবি ফরি গেই গই। হুজুরে হদ্দে, আঁরে চাই চাই ধুনের ফাল্লা। আরাম ন ভাই, তোঁয়ারে ন চিনি আঁই। হায়া শরম গেইয়ে গই। মাজারত কিনি চুমা দিলে বেদাত। জুলুস বেদাত। মার, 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 জুলুস বেদাত। জুলুসত যা যাইতো না। মিলাদুন নবী ইবা নয়া জিনিস। ঈদে মিলাদুন নবী বেদাত। উন রসুলে পাকের জমানায় ছিল না তো। আমার কথা কইলে। রসুলে পাকের জমানায় ছিল না, জুলুস ছিল না, মিলাদুন নবী ছিল না, ওরস ফাতিয়া 4 দিন্না চালিশা গুলো নুরুন নবীর জমানায় ছিল না, সাহাবায়ে কেরাম করে নাই। তো তুই যে ভাই মাদ্রাসাত এত বড় 30 ফারা কোরআন শরীফ, ফাহাড়ে পর্বতে ন গজে দে, এইল্লা কোরআন শরীফ উগ্গা ঢাকত রাখি, হঅরগান তুলি ফোয়া উগ্গা যে হাম বানাই দিলি। ইয়ে নবীর যুগত আছিল নি? ইতারা ফাতল গরসর। এত উগ্গা কোরআন শরীফ, ফাহাড়ে পর্বতে ন গজে দে। ইবা ঢাকত রাখি যে হঅরগান তুলি উগ্গা কোমলমতি ফোয়ারে যে জেনা গরি ফেলালি, বলাৎকার গরলি, ইয়ে নবীর জমানাত আছিল নি? ইয়েনরে বেদাত ন হলি? বিরক্তি লার না? এগুন অবাজান, আল হক্কু মুররুন, তিতা অইলেও হজম গর। তিতা অইলেও হজম গর, এগুন ওয়াজ। লসর ভিতর আছো, আল্লায় আমল গরিবার তৌফিক দউক। বউত জনে হদ্দে জাহাঙ্গীর হুজুর আঁসায়, এগুন আঁসায় দে না? আঁসায় দে না? আহা, আল্লায় বুঝিবার তৌফিক দউক। আল্লার পেয়ারা মাহবুব নবীর রওজা মুবারকত পর্দা মুবারক যেত্তে গরি গিয়ে, সিদ্দিক আকবর রদিয়াল্লাহু শাসনত আইস্যে, খলিফার দায়িত্ব লইয়্যে। হঅ না, খলিফার কি লইয়্যে? উগ্গা অন্ধ, অন্ধ। হত্তুন প্রশংসা উইন্যে দে সিদ্দিক আকবর রদিয়াল্লাহু। আঁধা অলত্তে বেশি জ্ঞান থাকে, বোবা অলত্তে আলাদা আকল থাকে। হেসে হন নি? ওরা তরাতরি দিয়েরে যা তো, দি দি গুট গুট জুদা গই। আঁর ওয়াজ ডিস্টার্ব অই যার গই। কি হইতাম আছিলাম? অনরা হাইতা ন, ইয়ান তো গালদি ন হঅ। ন, চা গুন হাইতাম ন। হুজুরর ওয়াজ হুনি, ইবা হদ্দে ফরান যাইবো দে না, জিনিস ইবা ল। ইতে আরো বিস্কুট দে খুঁজের দে। চা তো লইয়্যে লইয়্যে। বিস্কুট ন দে দিয়ে না, লাভার লোক খুঁজি লইল দিতে। তোরার জানা আঁই হন সারি দি দি গেলে। অন্ধ। আজির অইয়্যে। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু বিচার গরের, দামি দামি সাহাবীরা বসা, হযরত ওমর ইবনে আল খাত্তাব রদিয়াল্লাহু তাআলা আনহু, ওসমান জুন্নুরাইন, মওলা আলী শেরে খোদা, হযরত বেলাল রদিয়াল্লাহু, হযরত আব্বাস রদিয়াল্লাহু, দামি দামি সাহাবায়ে কেরাম বসা অবস্থায় এই টাইমত আঁধা উগ্গা আই গেইয়ে গই। আইনা আবু বকর? ডাক মাইল্লো দে, আইনা আবু বকর? আবু বকর কোথায়? হযরত ওমর রদিয়াল্লাহু তাআলা আনহুর মাথা গরম অই গেইয়ে গই। হবু, আঁরা হনোদিন আমিরুল মুমিনিন ছাড়া হতা ন হই। এ আঁধাইয়ে কি হদ্দে? কি নাম ধরি ডাকিল দে, আইনা আবু বকর? ছি, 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 ছি। আইজো সিদ্দিক আকবর রদিয়াল্লাহু হানত ন ফোঁছে আওয়াজ ইবে। ওমরে থামাই ফেলার দে। হারে? আঁধারে। ছি, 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 ছি। মানে ইবারে কি গরি দো? দুঁরাই দো, বার গরি দো। একজনে ধরি বার গরি, এইল্লা ধরি, ওবা যঅ গই, গুরুত্বপূর্ণ মিটিং চলের। আঁধার আরো আওয়াজ বাড়ি গেইয়ে গই, আইনা আবু বকর? হযরত ওমর রদিয়াল্লাহু হদ্দে, আইরে, ইতার মত হাঁচাইয়্যে। ভাইগ্য ভালা আঁত্তে দরজার ঢাকত থাকন আছিল, ইতারে দু টুকরা গরি ফেল্লাই। ঠেলি বার গরের, ইবার আওয়াজ আরো বাড়ি গেইয়ে গই, আইনা আবু বকর? হযরতে সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুর কান মোবারকত আওয়াজ ইবা ফোঁছি গেইয়ে গই। হযরত ওমর রদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া আমিরুল মুমিনিন, যঅগই, যঅগই, যঅগই। না, কিল্লাই আইস্যে ডাহ। ইবা অন্ধ কিল্লাই আইস্যে? আঁধা মানুষ। ডাইক্যে। ওবা, তুই কিল্লাই আইস্যো দে? হদ্দে এঁডেত্তুন সিদ্দিক আকবর রদিয়াল্লাহু, সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে ইবা হন? সিদ্দিক আকবর হদ্দে আঁই, ওবা আমি। আনা সিদ্দিক আকবর। অনরে এক্কানা ধরিত্তির গুম না, আঁই তো চোখ আঁধা। অনরে ধরিত্তির গুম না। সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, বউত, তোঁয়ার বাড়ি হডে? হদ্দে আঁই বউত দূরত্তুন আইস্যি দে। কিল্লাই আইস্যো দে? হদ্দে অনরে উগ্গা সালাম দিয়ুম নি, অনর শরীর মোবারক এক্কান ধরিগুম, এক্কানা চুমা দিয়ুম। সুবহানাল্লাহ। বড় গরি ন হদ্দে। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুর আত মোবারক ধরিগিয়ে। উগ্গা কফালত তোয়াই লইয়েরে উগ্গা কি দিল? চুমা দিল। চুমা দিল। সাহাবি বেগ্গুন চাই ন লই। ইবা এইল্লা কা গরের? অইতে অইতে ইবা আস্তে গরি চুমা দিয়েরে, আত দিয়েরে হাঁদা, চেহারাত্তুন দাড়ি মুবারক্কুন ধইল্লো। এডে উগ্গা চুমা দিত ফাইরগুম না। হদে কিয়া? হদে নুরুন নবী অনর দাড়ি মুবারকত ফু দিয়ে। নবী ফু দিয়ে দে আঁই জানি দে না। দুইয়ান, 3 নম্বর, ইবা অনর জুব্বা মুবারক না, হদে অয়। আঁই এক্কানা হনো আত গলাইত ফাইরগুম না, বোতাম উগ্গা হনো খুলিবার না। আগুনর ফাম দিয়ে সুবহানাল্লাহ হোয়াইত ফাইত্তাম না। হুজুর বই লই দে না, না। বুখারী শরীফর লাস্ট ফারাত আছে দে, উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ। আল্লাহর দরবারত কবুল গরাইত ফাইল্লে খালি জাগা, আসমান জমিনর খালি জাগা ফুরাই যাইবো, হদে রহমত, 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 রহমত। সাগরর ফেনা ফরিমাণ গুনাহ অইলেও আল্লায় সওয়াব দিয়েরে ভরপুর গরি দিবো হদে। সুবহানাল্লাহ। উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ, উগ্গা দরুদ শরীফ যদি কবুল গরাইত ফাইরগো, কিয়ামতর দিন কামলাল মিজান, মিজানর ফাল্লা কি অই যাইবো গই? বড় গরি হ। নয়। খুলিত ফাইরগুম না। সিদ্দিক আকবর দিয়ে হদে তোঁয়াত্তে খুলা ফইত্তো না, আঁই খুলির। আত গলাই না। হেডে কি? ইন্দি একবার, ইন্দি একবার, ইন্দি একবার। হেডে কি? ও সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, জগতে ন জানিলো, আঁই আদায়ে স্বপ্ন দেক্কি। মক্কাত্তুন মদিনা শরীফ নুরুন নবী যেদিন হিজরত গরের, আল্লাহর নবীর কদম মুবারক মক্কার জমিনত ফেলার দে, খুশবু উডের দে, তুঁই হাঁদত লই ফেলাইলা দে। নুরুন নবীর ফা মুবারকর মুড়ি মুবারক এই অনর দুনু ডাগদি লাইগ্যে দে। এহন ফইজ্জন্ত খুশবু বারর দে, এই খুশবুর হতা ফেরেশতা অক্কলে প্রশংসা গরের দে, আঁই আদায়ে নিজের কানে শুনেছি। ইবার নাম সিদ্দিক আকবর রাদিয়াল্লাহু আনহু, যার প্রশংসা ফেরেশতা অক্কলে গরের। বড় গরি। মক্কাত্তুন মদিনা শরীফ, আধা মাইজ্জা রাস্তাত ওয়াদিয়ে মুহাসসর নামক এক্কান জাগা, যারা হজত গেইয়্যে ইন্দি আবাবিল ফাক্কি ফাত্তর মারিয়েরে আবরাহা বাদশার সৈন্য অলরে কি গরি দিল? ধ্বংস গরি দিল। ইন্দি যাইতে এক্কানা গুরগুরাইয়েরে যাগা ফরে। দুঁরিয়েরে? ইন গজবর জাগা। ইন কি জাগা? গজবর জাগা। ঠিক নে? এত এত দাড়ি লাকি, ফরি লাকি, 10 আতরি চুম্মা দর। রহমত ভাবিয়েরে। কাবা শরীফত্তুন 360টা মূর্তি আঁর নবী হদ্দে, বেগ্গুন দুঁরাইয়েরে কাবারে কাবা বানাই। কাবারে কাবা বানাই। ইতারা হদ্দে ইয়েল্লে হতা, ইন কাবা ন, আবার কাবা কি বানাইয়ে দে? 360টা মূর্তিরে বেগ্গুন ভাঙিয়েরে ফতে মক্কা 8ম হিজরি। আঁর নবী হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে কাবার উদ্দি তুলি দিয়ে। ওই আফ্রিকার কালা মানুষ হযরত বেলাল, উডো কাবাত। ইয়া রাসূলুল্লাহ, আরবত সুন্দর সুন্দর মানুষ আছে তো, ইতারারে তুলন, আর ইতারা হকদার। এডেত্তুন মওলা আলী শেরে খোদা রাদিয়াল্লাহু, চেহারা মুবারক বেশি সুন্দর, ইবারে অইলে তুলি দন। বেলাল, উসকুত, চুপ থাক। আঁই নবীয়ে হই দিন আদেশ, উডো, হডে? হ না? কাবায়ে মুআজ্জামাত উডো, উডিয়েরে উগ্গা বড় গরি আজান দঅ, সারা পৃথিবীত মোমেন অলর ঘরে ঘরে যেন ফোঁছি যাইগই মতো। হযরত বেলাল রাদিয়াল্লাহু উডি গেইয়ে গই। ও বেলাল, আজান দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এক্কানা বেতাল মিক্কা ন অন না? দেখিয়া। হদ্দে মদিনা শরীফ থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? হ্যাঁ, আগুনের ইংরেজি হইদ্দে না? মদিনাত থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? এহন তো অনর রসুল আঁরে ডাইরেক্ট কাবার উদ্দি তুলি দিয়্যো, এহন হুইক্কা ফিরি আজান দিয়ুম? ওবা মলই অল, ওবা ওয়াহাবি, বাতেল, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামী দল অল, চাই উত্তর দঅ। এহন হুইক্কা ফিরি আজান দিবো? তুই তো জিয়ারত গরর দে কবরস্থানর মিক্কা। ফডর গরি মুনাজাত গরিবার সময় ইক্কা ফিরি গেইয়ে গই। ফেটি বেলই। কেসা হুজুরে খুতবা দিয়ে দে, ফসিম মিক্কা না ফুজু? যিক্কে ফিরগি ইক্কে কাবা। দোয়া গরেদ্দে দি। মুসল্লিরে লইয়েরে কি গরেদ্দে? খুতবা ফরেদ্দে, মিম্বরত কি গরেদ্দে? দোয়া গরেদ্দে। কাবার মিক্কে ফিরগি না মুসল্লির মিক্কে? তো তুই ফেডি বেলে ঘুরি গেলি দে। কাবা শরীফত হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু, ওবা মলই অল ফতোয়া দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এহন হইক্কে ফিরি আজান দিয়ুম, আঁই তো ডাইরেক্ট কাবার উদ্দি। ও বেলাল, তুঁই কি ভুলি গেইয়ো না? ইয়া রাসূলুল্লাহ, কি ন ভুলি দে? মা আমেনার সেকম মুবারকত্তুন, গর্ভ মুবারকত্তুন মৌলুদুর রসুল, আঁই যেদিন বেলাদতে মুস্তাফা অইয়্যি, আঁই নুরুন নবী যেদিন তশরিফ আন্নিলাম, এদিন আল্লাহর কাবা শরীফ আমার ঘরের দিকে ঝুঁকে পড়েছিল। আল্লাহু আকবার। কাবে কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেলাল, আমার দিকে ফিরে আজান দাও। হইক্কে ফিরি দিল দিয়া? কাবার, কাবা। কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান।